미츠가 애들 데리고 왔구나. 아휴. 새끼 한 마리는. 아이고. 발견을 못했어. 데려온 것도 몰랐어. 잠깐만. 미치야, 엄마 잘 묻어줬어? 미안해, 일찍 못 발견해서. 미안해. 미안해. 호랑이도 여기 있었는데? 싫어하는 거야. 거기 못 들어가, 엄마. 여기서 실험을 하는 거야? 아이고, 간지러워. 싫어. 싫어. 호랑. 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 싫어. 여기 호랑이 내가 봤는데? 여기 애들 많이 있지, 지금. 호랑. 야옹. 야옹. 호랑. 싫어? 싫어? 일로 와봐. 싫어? 호랑. 호랑아? 싫어. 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 집으로 갈까? 엄마 오늘은 못 가. 키로. 미미. 미미야. 미미. 미미 일로 와. 미미. 냥. 미미야. 미미. 미미. 미미 가자. 밥 먹으러 가자. 미미. 냥. 미미야. 미미야. 가자. 미미. 냥. 미미. 싫어, 가자. 가자. 웃지 말고. 미미 어디 가? 미미 어디 가? 미미. 미미 일로 와. 미미야. 아이 예뻐 우리 미미. 미미. 나우. 미미야. 미미. 밑으로 내려가지 마. 밑에 찻길이야. 집으로 가자. 응? 미미야. 집으로 가자. 미미. 이리 와봐. 어머나. 왜 너가 하고 간 건데? 싫어하고 미미 있더라. 왔다. 싫어. 싫어. 얼른 와. 토이도 왔어? 싫어? 따라왔어? 미미는? 미미 왜 안 와? 미미 왜